Γαλλέα εἷς ἐλθοῦσα εἰς χαλκέως ἐργαστήριον, τὴν κεκειμένην χρήνην περιέλεκε. Συνέβη δὲ ἐκ τριβομένης τῆς γλώσσης πολὺ αἷμα πέρεσθαι. Ἡ δὲ τέρπτω, οὐ πνοοῦσα τι τοῦ σιδέρου ἀπαιρέσθαι, μεκρὶ παντελῶς ἀπέβαλε τὴν γλῶσσαν. Ὁ λόγος ἔρεται πρὸς τοὺς ἐν φιλονεκείας ἑαυτοὺς καταβλάπτοντας. Ζεὺς καὶ Ἀπόλλων περὶ τοξικῆς ἔριζον. Τοῦδ᾽ Ἀπόλλωνος ἐκτείναντος τὸ τόξον καὶ τὸ βέλος ἀφέντος, Ζεὺς τοσοῦτον διέβη, ὅσον Ἀπόλλων ἐτόξευσεν. Οὗτος οἶτοί σοι κρήτοσιν ἀνταμιλόμενοι γέλωτος ἀξιοί εἰσιν. Ζεὺς πλάσας ἀνθρώπους ἐκέλευσεν Ἑρμῆ νοῦν αὐτοῖς εγχέαι. Κἀκεῖνος μέτρον ἴσων ποιήσας φεκάσθαι ἐνέχει. Συνέβη οὖν τοὺς μὲν μικροπωεῖς πληρωθέντας τοῦ μέτρου φρονίμους γενέσθαι, τοὺς δὲ μακροὺς ὅτε μεφικομένου τοῦ ποτοῦ μηδὲ σπᾶν τὸ σῶμα, ἀλλὰ μεκρὶ γονάτων ἀφρονεστέρους γενέσθαι. Πρὸς ἄνδρα εὐμεγέθη τοὶ σώματι, κατὰ ψυχὴν δ᾽ ἀλόγιστον ὁ λόγος εὔκαιρος. Κώνοψ ἐπιστὰς κέρατι ταύρου καὶ πολὺν χρόνον ἐπικαθίσας, ἐπειδὴ ἀπαλλάτεσθαι ἔμελλεν, ἐπενθάνετο τοῦ ταύρου ἐὰ δὲ βούλεται αὐτὸν ἀπελθεῖν. Ὁ δὲ οὐποτυχὼν ἔφη· ἄλλ᾽ οὔτε ὅτε ἔλθες ἔγνων, οὔτε ἐὰν ἀπέλθῃς γνώσομαι. Τοῦτοι τοὶ λόγοι κρίσαι τοῦ ἄντις πρὸς ἄνδρα δύνατον, ὃς οὔτε παρὼν οὔτε ἀπὼν ἐπιβλαβὴς ἢ ὠφέλιμός ἐστι. Λέων ἀκούσας ποτέ βατράχου μέγα βοῶντος, ἐπεστρέφη πρὸς τὴν φωνήν, οἰόμενος μέγα τις ζῷον εἶναι. Πρὸς μῆνας δὲ μικρὸν, ὃς εἶδεν αὐτὸν προσελθόντα τῆς λίμνης, προσελθὼν αὐτὸν κατεπάτησεν. Ὁ λόγος δηλῶει ὅτι οὐδὲ πρώτης ὄψεως διακοῆς μόνης ταράθεσθαι.